समर्पयामि नमस्करोमि। हर हर पार्वतीपते, हर हर महादेव, जय बोलो गणेश महाराज की, సీతారామచంద్ర స్వామి వారికి, హర పార్వతీపతే, హర హర మహాదేవ హర. అందరూ తలా రెండు పుష్పాలు అక్షతలు పట్టుకోండి. మంత్రపుష్పం. ఓం సుముఖస్య రత్నక్షేమవిలో గజేంద్రః లంబోదర వికటావిద్యరాజోగరాధిపः షోడశీతాని నామాని ఎప్పుడే ఫిర్యాది విద్యారంభే వివాహే చ ప్రవేశే దుర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్య జాయతే. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతిః ప్రచోదయాత్. మహాగణాధిపతయే నమః. పాదారవిందయోః వేదోక్త సువర్ణ దివ్య మంత్రపుష్పం సమర్పయామి. ఆ అక్షతల పుష్పాల గణపతి మీద నమస్కారం చేయండి. చెప్పండి. వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. మమ మహాగణపతి దేవతాభ్యో నమః. ప్రార్థనా పూర్వక నమస్కారాన్ సమర్పయామి. అలా మగవాడు అక్షతం తీసుకోండి. ఆడవాడు వాళ్ళ చేతిలో నీళ్ళు వేయండమ్మా. యస్య స్మృత్యాయ రామోభ్యర పూజాక్రియాదిషు న్యూన సంపూర్ణ రాజ్యాదేశజ్జ వందేతమచ్చలం మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిపః యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తుతే. అనయా ధ్యానావాహనాది శ్రీమన్మహాగణపతి షోడశ ఉపచార పూజేన ధూప దీపవసనైవేద్యే భగవాన్ సర్వాత్మకः సర్వం శ్రీ మహాగణపతి దేవత చరణారవిందార్పిత వస్తు. ఆ నీళ్లు కింద వదిలేసేయండి. అక్షతలు గణపతి దగ్గర వేసి నమస్కారం చేయండి. మహాగణపతి ప్రసాద విమానానాం గృహ్ణామి. శతమానం భవతి శతాయుః పురుష శతేంద్రియాయుష్యేవేంద్రియే ప్రతిష్టతి. మళ్ళీ 2 కేజీల అక్షత గణపతి దగ్గర వేసి ఆ గణపతి అంటే కొంచెం తూర్పుగా అటువైపు జరపండి. ఓం యజ్ఞేన యజ్ఞేన యజమేత దేవాः తాని ధర్మాణి ప్రథమాన్యాసన్ తే హనాగం మహిమానం సృజంతే యత్ర పూర్వే సాధ్యాసంతి దేవాः. శ్రీమన్మహాగణపతిం యథాస్థానం ప్రవేశయామి. శోభనార్థే క్షేమార్థే పునః పునరాగమనాయ చ పూర్వోక్తేవంగన విశేషేణ విశిష్టాయాం శోభాతిథౌ. ఇలా ఇప్పటి వరకు కూడా మనం గణపతి పూజ కార్యక్రమం చేసుకున్నాము. ఇప్పుడు మనం శరీర శుద్ధిత్వం కోసం స్వస్తి పుణ్యాహవాచన కార్యక్రమం చేస్తున్నాము. మీకు మేమంతా పూజ కార్యక్రమం ఇక్కడ చేసుకుంటాం. మీరు అందరూ కూడా నమస్కారం చేసుకుంటూ ఉండండి. ఓం హిమం మే వరుణసదేహవ పద్యాజమయ కామ వస్తురాజితే. ఓం ప్రాక్కలశే ఓం భూః వరుణమావాహయామి. ఓం శుభः వరుణమావాహయామి. ఓం భూర్భువః వరుణమావాహయామి. స్థాపయామి పూజయామి. ఓం వాస్తోష్పదే ప్రజాశస్మావేషో అలవేవాపమానः యత్మేమహే ప్రసన్నో దిశస్వ చెన్నయేతత్పురే దక్షిణకలశే వాస్తుపురుషమావాహయామి. ఓం భువः వాస్తుపురుషమావాహయామి. ఓం భువः వాస్తుపురుషమావాహయామి.